สวัสดีครับ ทักทายทุกๆคนทางช่องอานนท์ลุ่มน้ำโขงแชนแนลเด้อครับพี่น้องครับผม มื้อนี้อานนท์ลุ่มน้ำโขงมาคุยมาเว้าจาตอนเที่ยงๆเนาะพี่น้องเนาะ มาคุยกับพี่น้องตอนเที่ยงๆครับผม กินข้าวกินน้ำหรือยังเนาะนะครับ มื้อนี้อานนท์ลุ่มน้ำโขงจะมาคุยเรื่องการโกหกพี่น้อง พี่น้องเคยตั๋วเจ้าของบ่นะครับ จะมาเว้าเรื่องการโกหก การตั๋วเนาะ ตั๋วเจ้าของเคยสำเร็จจักเทื่อบ่ อันนี้อานนท์ลุ่มน้ำโขงยกตัวอย่างการตั๋วนะครับ การโกหกเนาะนะครับผม โกหกเจ้าของ มันก็เป็นเรื่องดีอย่างหนึ่งครับพี่น้อง ดีคือเฮาโกหกเจ้าของ แม่นเรื่องมันสิจริงหรือบ่จริง แต่ว่าเฮาก็โกหกเจ้าของ เฮาก็ยังยอมรับได้แม่นบ่ การโกหกเจ้าของก็เป็นเรื่องที่ดี ในมุมหนึ่งนะครับ ในมุมหนึ่ง ดีกว่าเฮาไปโกหกคนอื่น ไปตั๋วคนอื่นน่ะนะ ตั๋วนี่ คำว่าตั๋วหรือคำว่าโกหกนี่ ถ้ามันเป็นเรื่องเล็กๆน้อยๆ ขำๆ มันก็บ่เป็นหยังดอกครับทุกคน แต่ว่าถ้าเกิดมันเป็นเรื่องใหญ่ มันเป็นเรื่องใหญ่แน่นอนครับผม บ่ว่าสิเป็นการโกหกเจ้าของ หรือการโกหกคนอื่นก็ซ่าง แต่ว่าผลตอบรับเนี่ย ก็คือการโกหกทำให้เราหมดประสิทธิภาพในความเชื่อถือของคนอื่นที่มีต่อเรา หรือว่าเรามีต่อเราเองนะครับ มันเหมือนว่าเฮาขาดความรับผิดชอบ การเว้าจาออกไป ถ้าเกิดเฮาเคยโกหกเทื่อหนึ่ง มันก็จะมีเทื่อสอง เทื่อสาม เทื่อสี่ เฮ็ดให้ชีวิตเฮาบ่ประสบความสำเร็จเนาะครับ ลงมือเฮ็ดหยังก็บ่ประสบความสำเร็จ หรือว่าประสบความสำเร็จก็น้อยที่สุด เพราะว่าบ่มีความอดทน บ่กล้าสู้กับความจริงที่เกิดขึ้นกับชีวิตเฮา หรือว่าชีวิตคนอื่นก็แล้วแต่ คนที่อยู่รอบข้างเฮา ถ้าโกหกเจ้าของนะครับ มันก็เป็นแค่อุบาย เพื่อให้เฮาเนี่ยต่อสู้กับปัญหา โกหกเรื่องที่ดีก็ดีไป โกหกเจ้าของ โกหกคนอื่นก็โกหกเรื่องที่ดีก็ดีไป แต่ว่าถ้าโกหกเรื่องที่บ่ดี มันจะเป็นภัยต่อเฮานะครับ มันจะเป็นภัยต่อตัวเจ้าของนะครับ การโกหกถือว่าเป็นกฎหนึ่งที่เราฝ่าฝืน ถ้าเราโกหก เริ่มโกหกเรื่องเล็กๆน้อยๆ ก็จะกลายเป็นเรื่องใหญ่ เรื่องใหญ่ เรื่องใหญ่ โกหกขึ้นไป จนเราขาดความรับผิดชอบ ไม่รับผิดชอบต่อการกระทำของตัวเอง การพูดอีกอย่าง ทำอีกอย่างไม่ดีครับทุกคน ห้ามโกหกเด้อ ไม่ว่าจะโกหกตัวเอง หรือว่าโกหกคนอื่น ไม่ดีนะครับ เราจะขาดความเชื่อถือจากคนอื่น และแม้กระทั่งตัวเองด้วยเนาะ ฝากคลิปนี้ ฝากกดไลค์ กดติดตามด้วยนะครับ สวัสดีครับ คลิปนี้สวัสดีครับ บ๊ายบาย ห้ามโกหกนะ